이건 뭐예요? 여기 있는 거 경찰. 이 박스는 뭐예요? 여기 있는 박스 저기 있는 뭐 청소기 충전하는 거 꺼내는데 있어가 딱 교도소처럼 돼 있어서 교도소 만들었어요. 네. 그 사람은 경찰이에요? 네. 이야, 교도소 설명 좀 해주세요. 여기 있는 거는 여기 있는 새는 사람을 해친 새들. 일단 여기 뼈도 놓고 뼈랑 이 사람이 잘 안 올라가. 째고 기울어져 있으니까 당연히 안 되지. 조금 앞으로 기울어져야 되겠다 이거. 교도소예요? 네. LG 코드 제로 청소기 박스로 만든 네. 태은이의 교도소. 새뼈. 실제로 새뼈는 이렇지 않습니다. 그리고 실제 교도소 가면은 사람을 이렇게 만들진 않아요. 사람이 저렇게 만들진 않고 죄에 따라서 사는 년이 달라져요. 아, 물을 네. 깨꼬닥 시키면 한 40년에서 50년? 우와. 그 정도. 학대면은 1년에서 5년. 학대면 1년에서 5년. 띵띵 부은 우리 아들. 너무 잘 잤다, 그치? 응.